អរគុណឥឡូវនេះយើងនាំបងប្អូនទៅកាន់ព័ត៌មានមួយដែលជាចំណេះព័ត៌មាននេះបងប្អូនបានទទួលដឹងឮច្រើនហើយខ្ញុំជឿជាក់ថាស្ទើរតែ70ទៅ80%ហើយដែលបងប្អូនបានទទួលនៅព័ត៌មាននេះចឹងសួរថាហេតុអីបានជាកម្មវិធីរបស់យើងចង់លើកនៅចំណុចនេះដើម្បីមកជម្រាបជូនដល់បងប្អូនប្រជាពលរដ្ឋដោយសារតែយើងចង់ដឹងបាទចង់ដឹងទៅមើលមតិពីបងប្អូនប្រជាពលរដ្ឋមតិពីលោកស្រុនមតិពីខ្ញុំបូកចូលគ្នាយើងអាចរកដំណោះស្រាយណាមួយឬក៏ផ្ដល់ចំណេះដឹងអ្វីខ្លះដល់ប្រជាជនដែលកំពុងតាមដានទស្សនាធានអមថាករីបាទឆ្នាំណាទើបបង្ហាញរូបភាពបាទបង្ហាញហើយបាទនេះគឺជារូបភាពបង្ហាញពីបុរសម្នាក់បាទដែលមានឈ្មោះថាបំម៉ៅបាទដែលយើងគិតថាជាជនសាហាវមួយក្នុងចំណោមជនសាហាវទាំងបើយើងនិយាយថាមិនដល់ច្រើនទេសុនបាទជនសាហាវមួយក្នុងចំណោមជនសាហាវមួយចំនួនទៀតដែលកម្មវិធីរបស់យើងបានបង្ហាញជូនប្រិយមិត្តកាលពីកន្លងទៅបាទលោកស្រុនចាំទេបាទនៅឯស្វាយរៀងក៏មាននៅរឿងរ៉ាវនេះកើតឡើងដែរបាទរឿងខ្លះរឿងច្រើនពេកសម្រាប់ដូចគ្នាហ្នឹងហើយសម្រាប់រំលោភដែលមានបរិយ2នាក់ដែលខ្ញុំអត់ចាំឈ្មោះទេបាទអត់ចាំឈ្មោះទេបានបាទព្រួតដៃគ្នាសម្រាប់បាទរំលោភសម្រាប់ទៅលើយុវតីម្នាក់អាយុ17ឆ្នាំក៏នៅខាងស្វាយរៀងដែរបាទហើយអ្នកទាំងពីរនោះក៏មានស្រុកកំណើតនៅស្វាយរៀងដែរហើយរឿងទៅតកាលឡើងក្នុងរយៈពេលថ្មីថ្មីនេះក៏ចេញពីខាត់ស្វាយរៀងទៀតបាទរឿងនេះលោករតនាគឺកើតតាំងពីថ្ងៃទី2ហើយរឿងនេះក៏កំពុងតែមានការភ្ញាក់ផ្អើលខ្លាំងដល់បងប្អូនមហាជនផងដែរបាទកាត់នៃខេតកម្មដ៏សាហាវនេះគឺថាគឺមានច្រើនករណីជន់ដូចគ្នាតែម្ដងដែលថាមិនគួរឲ្យកើតមានមិនគួរជឿតែម្ដងករណីពីលើកមុនមកជម្រាបជូនដល់ប្រិយមិត្តបងប្អូនឈ្មោះអត់ចាំទេបងប្អូនកាលពីលើកមុនលោកស្រុនមានចាំទេបងប្អូនអាយុ17ឆ្នាំដែលធ្វើការកាស៊ីណូនៅខាងស្វាយរៀងបាទដូចជាអត់ចាំទេបាទបរិយ2នាក់បានសម្លាប់ទៅលើបងប្អូនស្រីដែលមិនមែនជាសាច់ញាតិមិនមែនជាអីទេបងប្អូនប្រជាពលរដ្ឋគាត់ប្រសិទ្ធនាមថាបាទគឺចោលកំណាចោលខួរក្រៅចុះបើសិនជាបរិយនេះសម្លាប់ទាំងកូនសម្លាប់ទាំងឪក្មេកសំឡងហើយបាទរំលោភម្ដាយក្មេកប៉ុនប៉ងរំលោភម្ដាយក្មេកខ្ញុំមិនដឹងថាគាត់រំលោភបានឬក៏មិនបានលើស្រុនណាបាទគាត់តែជាចម្លើយគាត់គាត់តែជាការប៉ុនប៉ងប៉ុនប៉ងបាទចម្លើយចឹងបើសិនជានិស័យរបស់គាត់សារជាតិរបស់គាត់តណ្ហារបស់គាត់ដល់កម្រិតនេះហើយយើងគួរតែដាក់ឈ្មោះគាត់យ៉ាងម៉េចបានសមបាទទៅឲ្យបងប្អូនប្រិយមិត្តគាត់ជាអ្នកដាក់ឈ្មោះទៅបាទដាក់ឈ្មោះគាត់មិនបានសមអញ្ចឹងបងប្អូនដែលកំពុងតាមដានទស្សនាធានអឹមអាចឲ្យជាមតិអាចឲ្យជាច្បល់បានតើជាកត្តាអ្វីពីខ្លួនឯងឬក៏ពីសង្គមទៅធ្វើឲ្យមនុស្សម្នាក់គាត់ប្រែអារម្មណ៍មនុស្សម្នាក់គាត់ប្រែចិត្តគាត់ខ្លាំងម្លេះសម្បីតកូនបង្កើតរបស់ខ្លួនឯងក៏ហ៊ានសម្លាប់ដែរសម្លាប់នេះសាហាវអញ្ចឹងខ្ញុំចាំមិនខ្ញុំជាអ្នកយល់សម្ព័ន្ធឬក៏មិនយល់ទេមិនមែនជាបញ្ហាសំខាន់សម្រាប់ខ្ញុំទេប៉ុន្តែខ្ញុំចាំពាក្យទ្រឹស្ដីរបស់ខាងសម្ព័ន្ធគាត់បានលើកឡើងថាបើសិនជាឪពុកធឺនេះគឺมันមានគុណតតែសោះលោកស្រុនបាទទោះបីជាគុណបង្កើតក៏អត់មានដែរបាទតែយើងបានលើកឡើងការពីដើមបងប្រុសម្នាក់ឈ្មោះថាដេវីតអង្គរបងបានលើកឡើងថាឪពុកម្ដាយមានគុណទោះបីជាបោះបង់យើងចោលក៏ដោយតែគាត់មានគុណបង្កើតអញ្ចឹងបាទបង្កើតឲ្យយើងឃើញពលឺថ្ងៃហើយចុះបើសិនជាឪពុកម្ដាយដែលគាត់បង្កើតយើងមកដើម្បីតែសម្លាប់យើងចោលវិញតែគាត់មានគុណអត់នេះហើយបើយើងអាចគិតល្អិតល្អន់ពេកទេបាទគិតល្អិតល្អន់ពេកទេសម្បីតែគុណបង្កើតក៏អត់ឲ្យពិន្ទុគាត់ដែរបាទតើលោកស្រុនបាទបើចឹងគាត់ដេរឆានដល់ថ្នាក់ដឹងហើយអញ្ចឹងមកនិយាយពីបំណងរបស់គាត់ទៅលើកូនស្រីរបស់គាត់វិញណា
พายจะก็มันมีนผมน้องของกาบังการก้นใส่ระบกวาดได้ลูกสุนมันดังทำยาดังรถนะทอมาดามันนุ่มเนี่ยมันเนี่ยเป็นได้บังการก้นเมาลูกตายแต่มีนผมน้องช่องไอ้ก้นระบกวาดตื่นแน่ไอ้ก้นระบกวาดตื่นน้องมันต้องไปเชียร์แบบนี้นะลูกสุนนะเรียนเจ้บังการกีทเวอร์หล่อเจ้เชียร์วัดทุกผมน้องนะเป็นได้กวาดบังการก้นปัจจัยและคณะจมพัวพร้อมไม้เหมือนนี้ไว้เนี่ยพายจะควบคุมมือทบมน้องการบังการก้นเถอะก้นช่องบังการช่องบังการจมูกกวาดก็การตื่นมันช่องการจมูกกวาดก็อัดตื่นมันช่างลุ้นรุนหายดับไปหลังช่างเพลี้ยมยงจำเบียร์ทางสมปองเพลี้ยมเนี่ยได้เลือกล้างเตะโต้จมูกดังกะรนัยบุญดีช่างไหนที่มันเลือกล้างท่าบาสันเชียวปกทื่นนั่งไงการยลปีบองพอเชียบรถสมัยแต่ปุ่งมาปุ่งของการบังการก่อนไอ้ปุ่งก็ได้บัตรนั้นแต่บ้าเช้าตอนท่านเหมือนควาลพิจารณาคนรบก้อนก้อนอันนี้นักเฮงท่าอย่างนาก็ได้ก็ปุ่งมาเนี้ยนั่งก่อนบ้านบังการยืมขึ้นปลื้มใครได้บ้าสั้นจะขึ้นการบังการรบก้อนยืมก็มันอาจมีการเอทเวอร์หรือก็ยืมมันอาจมีสเปรย์มังกรมีไอ้คู่ชุดได้กุญแจการบังการก่อนบรรใต้บททื่อโดยกวาดเชฟไว้คือเอาสโรจันต์ต่อจังแต่บองโอนประชีพประวัติก่อนเลือกลางทาตาเชียกตาเอาไว้บานเชียหมุนนู่หมุนเนี้ยกวาดเมียนซาตะเชียนแบบนั้นแฮตไอบานเชียขยมแต่งแต่เลือกพอร์เมียนเตะตรงนั่งเรื่องชักกลุ่มลูกดำใบช่องบานมาเตะจมบอลไปบองโอนประชีพประวัติลูกสุดท้ายแฮตไอนี่คือเกี่ยวเรื่องสังคมมวยดาวทามันกูตะการเมียนเตะรัตนาไอ้เด็กกลองเมาแล้วทรมกายเมียนกลองเมาคือเชียร์ทางทาเชียร์มีเรียนมวยบ่าไอ้สุดคำทาหรือตอนนี้คือกูแต่เชียร์เวียงมันกูแต่กายเมียนตีหลังบ่าไอ้ยังน้าคางใจกิเต้ยืดจังหลังทาตาเมียนสันเลยหย่อนสันเลยสาเพียบบ่าจังเตะตรงชิมวยนังปัญหานี่แต่บองบองโยนสมปอนนังบองบองมันโยนสมปอนบองโจรวงบัญชีชี้มาเตะจมบอลจูนดอกเรย์จมบดมาตากตาไว้จะเฝ้ามันนู่มันเนี้ยดังถ่าการรุมลบเก๋กะบีดบีนเก๋ขมาเก๋กะสำลับเก๋ดังแต่เมียนโตห้อยแฮตไอ้ก็บุกวนนั่งในแต่ประพฤติในแต่ทื่อเปคละก้อนอัดบานตะตัวจมแนดดังตุลุมตุลีเจลุสรุนช่างมาสั่งเชียร์บอลโอนโจรวมของการที่ยืมพัดดอลเชียร์มาเตะจมบอลฉบับนะนั่งไปจมมดไอตัวบานจมแดดดังกวาดยกตะกึศให้มาสั่งจะกวาดมิ้นอมน้องปอนปองตะเลื่อนแดนอาบเซย์มาแดดเตี้ยได้จีไปจมมดกับพวกตามนางทูสนาเทียนอ้ำกวาดไอกึศท้าแบบอีเราไปแดดบานตามนางทูสนาเทียนอ้ำมิ้นจมบอลชนะเฟิร์กจมกึศพิจารณากวาดไอไก่คลูตเตอร์ล้อไปบ้างช่างช่องดังการเดชบ้าช่างช่างเลือกรุ่นไหนดิมาช่างสับสมได้ลงไม่ลงติดมือตาควัดเลือกลางปีปันหายคละดังดังออกดังนักเลยเป็นอย่างช่างดังดาวตนาคาวิ่งหาช่องมันกูนั่งมาจับยงจับหลอกไอ้วัดเอาให้ยงคอสเทียบตึ้งดีก็สื่อสองไปเอาตอนมันดอกมันได้น่ะให้คนมาจับให้ยงสมรักก็ต่อสี่วิกิทิปกูเปล่าเองผมก็ตั้งอารมณ์กอดเจ้าผมทำยังจับลูกบอลไว้มือไว้ได้ผมก็ตั้งไว้ผมยังขอตั้งสติตุบังที่กอดตาผมลูกดอกอ่างก็ต่อแต่อ่ะมาไม่นั่งกอดลูกกอดอะไรไปนี่กอดนั่งให้ตัวยงใจปรับให้มันนั่งพัดดังพัดดังออกพัดดังนักไม่ไปเนี่ยจังพัดดังดาวตนาคาวิ่งหาคนมันกูนั่งมาจับให้ยงจับดอกไอ้วัดเอาให้ยงคอสเทียบตึ้งดีก็สื่อสองไปเอาตอนมันดอกมันได้น่ะให้คนมาจับให้ยงสมรักก็ต่อสี่วิกิทิปกูเปล่าเองนะผมก็ตั้งอารมณ์กอดเจ้ายงทำยงจับลูกบอลไว้มือไว้ได้ผมก็ตั้งไว้ผมยงขอตั้งสติตุบังที่กอดตายงลูกดอกอ่างก็ต่อมาจับได้ไหมแต่มาไม่นั่งกอดลูกกอดอะไรไปนี่กอดนั่งให้ตัวยงใจปรับให้มันนั่งพัดดังพัดดังออกพัดดังนักไม่ไปนี่จังพัดดังดาวตนาคาวิ่งหาคนมันกูนั่งมาจับให้ยงจับดอกไอ้วัดเอาให้ยงคอสเทียบตึ้งดีก็สื่อสองไปเอาตอนมันดอกมันได้น่ะให้คนมาจับให้ยงสมรักก็ต่อสี่วิกิทิปกูเปล่าเองนะ